হ্যালো। হমা জানেইলু, here I am Tapati Singha from Nungshipi Imar Phiral. Again, I have come up with a new live today. So I welcome all of you to my channel, to my live today. Thank you, thank you for joining. Me নুংশিপি ইমার ফিরালত মাতুরিগো। সাগর ফ্লেয়ার। হাই ইচে, হাই। Hi. From where you are watching? Can you comment here? Hello. Hello, can you hear me? Can you hear me? ইচে, মি মোর নিজর উতারে মাতিয়া ঠুকরলো। ও আচ্ছা, আমার মানুগো। High. High, high. জবর হবা লাগিল। মি পইলা আজি দেহেসুগো পাউরি এপেইত লাইভে। সাগর ফ্লেয়ার, ইয়েস, তোরে হুনৌরি, হাই দে, হাই দে। মি জবর হারৌ ইলু, আবকচা থাকাত। হাই, মি তে আজি তে ইয়াম্পা ভাগ্যবানগো অসু। পইলাই মি তোরে পেইলু, আমার মানু আগরে পেইলু। নাইলে আমার মানু আহিতে আহিতে খানি দিল অর। আজি জবর হবা লাগিল, তি কুরাংত মাতর? মি তোরে আগে ফলো করুরি। আচ্ছা। হাই, উহানর কা একা। মি এরে লাইভে আসুতা। মি তুমি ফলো করলু, মি হার নাপাউরি নাই। এরা আজিতে হার পেইলু। উহানর কা মি লাইভে আসুতা। আমার মানুরে মি চিনিং। কুঙ্গো কুঙ্গো মোর লগে আসি, ডাইরেক্ট কানেকশন নাইলে না অর। এরসাদে উনাউনি এহান লাইভে আইলে অরতা। উহানর কা মি, হ্যাঁ, কৈলাসহররগো? কি নাঙহান? সাগর। কৈলাসহরে কুরাং? মিও তো কৈলাসহররগো নাই। কৈলাসহরে কুরাং থাং? মোর বাপকর নাং প্রণব সিংহ। কুরাং গরগো? গরগো কুরাং? মি তে নিয়াম্পা দিন বারে নাই, উহানে মি হাবিরে না চিনুরি, উহানে তে মোরতা জবর নুঙি না লাগের, আকে হুঙ্গাল করলে। ইসবপুর? ও আচ্ছা। ইসবপুর, প্রণব সিংহ, প্রণব দা। ও, চিনলু, চিনলু। হাই দে, হাই দে, চিনলু। ও বাবা, মি তে নাও চিনেসু চা। তি যে মাটিক প্রণব দারে তে চিনেসু মি। তো, তোর লগে মোরতা আজি পইলা উনাউনি অসে পাউরি। জবর হারৌ ইলু বাবা। তি তে হুরকাং অইতেই না নিয়াম্পা। মি অনেক গাতরে, মোর সৌগটি কি অইতেই। জবর হারৌ ইলু। হাই, তি যেহান মাতলে, মি তে মাততে মাততে ঠুকরলো বুলি, হাই হান। এহান না ঠুকরানি। মি মোরে পেতাইয়া এহান কথাই মাতুরি। যে হাবি আমার ঠার গুজুরিক, আমারতা মাতিক, এহানেই মাতুরি, এবাকাউরে মাতুরি। আজি 3 বছর অইল মি ইউটিউবে কাম করিগো। আখান কথাই মাতুরি, আমার ঠার গুজুরিক, আমার ঠারহান নাইলে মরে যারগা। আজিকার মোর টাইটেলহান নেই উহান, যে ঠারহান নেইলে কিহান অইতইতা, এহান খালকরানি। ঠারহান নেইলে কিহান অইতইতা? খালকরতেও ডর লাগের, যে মোর ঠারহান নেই, এহান খালকরলে মোরতা ডর লাগের। হানতে, উহানেতে এহান খালকরিক, এহান হাবির অন্তরে বরা দিক, এহানর কে বারে বারে আউরিতা। মি কোনোদিন না ঠুকরতৌ, হায়, হায়, হায়। যেতাও অয়া থাক, না ঠুকরানি বাবা। মিতে মাতেসুগো তানু মানুরে, মাতুরিগো এসাদে। মিতে ইয়াম্পা আশাবাদী মানু আগো। মিতে মাতিয়াই থাইতৌ আর এহান করিয়াই এরতাঙাইগো। আমার ঠারহান জিংতা করানি, এহান হাবিয়ে তিলইলে, আমার মানুয়ে হাবিয়ে ঠারহান বুজুরলে, কিয়া নাই তুই মাতচিং? এহান আমি না করিয়ার আর নাসেতা, এহান হাবিয়ে হারপেয়া যেবাকা করতাঙাই, উবাকা অইতই কামহান। এহানেই মি মাতুরিতা, ওহানেতে যেতা মানে হাবিরেও মি এহানেই মাতুরি, যে না ঠুকরানি, কামহান করিয়া যানা। কিয়া নাইতৈতা, অইতই। এ কথাহানে মি মাতুরি হাবিরে, জবর হবা লাগিল তোর য়ারিহান হুনিয়া। হাই, এরে যা, মি তোর ওয়া পেলুহা। ওহানকা মি এরে লাইভে আহুরিতা। লাইভে আইলে ইয়াম্পা মানুরে পেয়ার, ইয়াম্পা মানুর লগে কথা গুজরানি অর। মি আজি ইয়াম্পা হারৌ অসু তোরে পেয়া। সাগর, সাগর সিংহ না? জবর হারৌ অইলু বাবা। তি কুরাং থার, কিতা করর? জবর হবা লাগিল। মিতে আজি, মি লাইভে মোরতা অকরা এলাহান আছে। মি উহানলো করুরিগো, আজিতে মি অকরা এলাহান দেনাই নুয়ারলু, তোরে আয়া পেলু, জবর হারৌ অসু মি। হাই, জবর হারৌ লাগিল। অন্য দিনও দেহেসত থাং মোরে লাইভে। পয়সা, কুকুর মেকুরও ইনকাম করতারা, বাট মোর দুঃখহান অইলগাতা, এমাটিক এডুকেটেড লেংকা মোরতা আসি, বাট তানু এহান হার নাপেইতারা। হাই, এহান আসলে মানুর অন্তরে, হাবির অন্তরে না থার, আর সময় আহান আহিতই, হাবির অন্তরে আহিতই। এহান হুদ্দা এডুকেশন লওয়ারহান নাগই। হুত্তুমেতে মাততে গেলেগা, যেবাকা মানু এডুকেটেড অইয়া আহিলা, ওপেইতেই ঠারহান মাঙনি অকরেসেগো। তি খালকরিয়া চেইস। আমারতা ঠারহান, আমার কালচারহান, আমার সংস্কৃতিহান থইতা কুংগই? গাঙর মানুয়ে। হুত্তুমেতে গাঙর মানু এবাকা হাবিতাই ঠারহানও বালা, আমার যেহান সংস্কৃতিহান কৃষ্টিও বালা, তা থইতা গাঙর মানুয়ে। আর যেতাখানি টাউনে নুকুলেসি, কুংগ নুকুলেসিতা? লেরিক তামকরেসি উতা। লেরিক তামকরেসি যেতাখানি হারপাসি উতা টাউনে নুকুলেসি, বারে আসিগা, এতাই এরে বেসে বহিতা। হাব্বিরে না মাতুরি। মি এপি মাঝে সোশ্যাল মিডিয়াত মাতুরি মানু আগো। মি কোনো হাব্বিরে দোষারইতা নাগই। উতার ভিতরেও নিয়াম্পা মানু আসি, যেতাই একদম দূরে থাইয়াও, দিল্লিত থাইয়াও মোরতা সাদে পরিচিত মানু আসি। সময়হান নাও আহের, ইজে সময়হান আহানি লাগের। হাই। সময়হানরে আনানি লাগতই, উহান আমি হারপানি লাগতই। তো যেতাও মি এসাদে মানু দেহেসু, দিল্লিত থাইতারা, কিন্তু এমন নুংশি করে তানু আমার ঠার গুজুরতারা, মি জবর হারৌরি তানুরে দেখলে। আনতে উহানেতে এহান মাতুরিহান নাগই যে হাব্বি বারে থাইতারা মানুয়ে আমার ঠার না গুজুরতারা, উহান মাতুরিহান নাগই। কিন্তু নিয়াম্পা মানু যেতাখানি বারে গেসিগা, যেতাখানি এডুকেটেড অসি, যেতাখানি লেরিক তামকরেসি, তানুয়েই আমার ঠারহান খানি খানি করে বেলানি অকরেসিগো। তানুয়েই মই বুলানি পাহুরেসি, গিদেই বুলানি পাহুরেসি, পেতো পিয়েই বুলানি পাহুরেসি। তানুয়েই এরে মাসি, পিসি, মিয়েই মাতেসু। মিয়েই হুকাং অইতে ইয়াম্পা মোর, আমার গাঙর মানুরে মোর পিয়নক লগেইরে ইনেও বুলেসু, পিয়েও বুলেসু, বারো পিসিও বুলেসু। আনতে এহান উবাকা হান্নাপেয়া করেসিলু বা অসিল, কিন্তু এবাকা আমি হারপানি উহানেতে এহান এতার গজে আমি কাম করানি বাবা। মি উহানে এপেইত আয়া এরে কাম করুরিতা, যতহানি পারুরি, করিয়া যিতৌগা, নামর সুপেয়া। হাই, উহানি মোর মনর আশাহান। এতাপারা লাইভ এহানাত আমি দুগি আসি, কিন্তু আরাকৌ অনা লাগেসিল। হাই। আসলে আমার এরে লাইভ এহানাত মানু নিয়াম্পা নৌ থাইতারা। আর কাগো আহিল কর্মা, খুড়ি কিমে কিসাদে? ও, মি জবর হারৌ অইলু কর্মা তি আহিলে আজি। কর্মা এরে মোর লগে গুজুরি আসে, শৌগো কৈলাসহরর শৌগো, ত্রিপুরার। তার নাং সাগর। তারে মি আজি পইলা পেইত, লাইভে মি তারে আজি পইলা হুনাসু। কর্মা কিন্তু আগেও আহেসে, আগে আইয়া মোর লগে কথা গুজরিয়া গেছেগা। সাগর তা কর্মা। হ্যাঁ, তার হবা নাঙহান মাতে নুয়ারতু, কিন্তু মি তারে লাইভে মি কর্মা বুলিয়াই চিনেসু। তো, তুমি দ্বিয়গি আগরে আগই চিনো, ওহানও আহান ডাঙর কথাহান। আমি হাবি আকপেইত অইক। আমি হাবি আকপেইত অইয়া যেবাকা কাম করতাঙাই, ওপেইত গিয়া আমার কামহান গিয়া সফল অরগাতা। সাগর কর্মা। সাগরে এহান দুঃখ করতই, এরে আহা পইলগা কর্মা। আইতারা গো বাবা, এপে মাঝে নিয়ামপা মানু আইতারা। এরে কর্মা আহেসে, আগেও আহেসিলতা কর্মা। আরাক আগো আহের গোবিন্দ, আরাক আগো আহের গোপাল, আরাক আগো আহের কৃষ্ণা, ওসাদে আহিতারা। আরাক আগো ব্যাঙ্গালোরত্ত জয়েন করেছিল ওদিন, জেলা মানুগো প্রতিভা বুলিয়া। তো আমার বেয়াপাগো আইতারা বাবা, আইতারা। নাইতারা তা নাগই, কিন্তু আমার মানে ইয়েতে, এপে মাঝে লাইভে বা এসাদে কাম নিয়াম না করতারা পাউরি মি না দেহেসু। লাইভে কাম এহান ফেসবুকে করতারা, কিন্তু আমার এরে প্ল্যাটফর্ম এহানাত ইউটিউবে মি না দেহেসু আজি পেয়া, হয়তো করতে পারে, কিন্তু মিও না পাসু। তো জবর হারৌ অইলু তুমি আহাসো, তোমারে আবকচা ধন্যবাদ, আবকচা বানা নুংশি জানাউরি মি। আই, মোরতাতে এহানি কামহান, মি এহান করুরি এবাকা রিটায়ারমেন্টর পিছেতে। তো, মোর পইলাকার কামহান কুম্বাকা আহিতৌ উতা তোমার লগে গুজরতৌ উতা বুলিয়া বাসিয়া থাউরিগো। আই, জবর হবা লাগিল, হারৌ অইলু। সাগর, তোর লগে মি এখন কৈলাসহরে গেলেগা দেহা অইতই। তি কৈলাসহরে থার? কর্মায় আংকরের খুড়ি কিমে কিসাদে, মি হবায়া আসু কর্মা, এহান কামহান করুরি, আর লাইভহান করিয়া মি হারৌ অসু। লাইভ করুরিতে ইয়াম দিন নাসে, 10-12 দিন অইতই। কিন্তু লাইভহান করিয়া মি জবর হারৌ অসু, কিয়া বুল্লে নিয়ামপা মানুর লগে মোর এপেইত উনাউনি অর, আর নিয়ামপা মানুর লগে পরিচয় অর, ওহান হবা লাগে। আর কালি মি ইয়ে করেছিলু, আমার ঠারে রবীন্দ্রসঙ্গীত কালি দেছিলু। আর ঔ রবীন্দ্রসঙ্গীত আমার ঠারে হংকরেছেগো ইলতাই কৈলাসহরর, সাগরে চিনতে পারে, প্রতিম সিংহ গিরক। প্রতিম সিংহ মোর ক্লাসমেটগো আছিল, আমি আকসাদে লেরিক তামকরলাংতা। তা হবা লেখক আগো, এমন হবা লেখের, আর তা রবীন্দ্রসঙ্গীত উতারে বিষ্ণুপ্রিয়া মণিপুরী ঠারে হংকরেছে। মোরাং লেরিকহান আছে, মি কালি দেহাছিলু, নুংকুপি বুলিয়া। তা এপেইর মাঝে 30হান এলা তা আমার ঠারে হংকরেছে। মি উতা কালি, এলা দুহান মি কালি দেছিলু, দিয়া হুনুয়াছিলু। তো এসাদে করিয়া আমি আমার ঠার এহানরে হাবির ভিতরে নিয়া যিতকা। ইয়ামপা মানু পৃথিবী এহানাত আসি যেতাই বিষ্ণুপ্রিয়া মণিপুরী কমিউনিটিহান যে আছে, এ কথাহান না হারপাসি। তো it's my effort, এহান মোর চেষ্টাহান যে মি মোর ঠারহান আছে, আমি বুলিয়া মানু আকতা পৃথিবী এহানাত আসি, বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া, এহান আমি বারর মানুরে, পৃথিবীর মানুরে আমি এহান, তানুর ভিতরে আমি এহান সিল করিক, সাল করিক। সিল করিয়া, সাল করিয়া আমার ঠারহানরে ঙাল করিক, পাল করিক, জিংতা করিক। এহানেই মোর মূল লক্ষ্যহান। এহানলো মি করুরি, তুমি হাবি পাংকররাই চাচিং, আজি তুমি আসো। তুমি পাংকররাই আরো মি মোর কাম এহান করে পারুরিতা। আসল ক্রেডিটহান কিন্তু তোমারতা। তুমি কররাই আরো, তুমি মোরে পাংকররাই আরো। হাই খুড়ি হবা লাগের, হাই ইচে হবা লাগের, এরে আনি মাতরাই, এহানে মোর পাংকালহান। এহানলো মি আগুয়া যাউরিগাতা। ওহানে তোমারে আবকচা বানা নুংশি, আবকচা ধন্যবাদ জানাউরি। আরতা মাতো, কর্মা, তি ইম্পানে এথা পড়লেগা। সাগরে হিনপেইতেই আহিলেও রে কর্মা। আহিতাই গো, লাই লাই। মি আজি ডিলেয়া বহসু, মি খানি বারে গেছিলুগা, মোরতা অন্য কাম আহানাত। আনতে উপেইত্ত আহিয়া মোরতা খানি ডিলে অইল। নাইলে তে বাক্কা মানু অইতারাগো, এপেই। তো লাই লাই। পইলা পইলা লাইভে আসলে মানু না থাইতারা। হার নাপেইতারা নাই। কিন্তু এবাকা বাক্কা কতদিন এরে 10-12 দিন অইল করুরি, এবাকা কিন্তু মানু বাক্কা অইতারা, হবা লাগের কথা গুজুরিয়া। হাবিত্ত নিয়াম আজি হবা পাহুতা, আজিকার দিনহান মোর কাজে বিশেষ দিন আহান, কিয়া বুললে পইলাই মি মোর মানুরে পাসুহা। এহান মোর অন্তরেত্ত কোনদিনেত্ত আসেগো যে মোর মানু আয়া মোরে কোনদিন আয়া মোরে মাত্তায়াতা বুলিয়া। আজি তে একদম মোরতা কপালহান জবর হবা, আজি পইলাকার কমেন্টহানি মোর মানু। মি জবর হারৌ অসুহানে। মি আমার ঠারহান গুজুরতে মি জবর হারৌরি, I am proud to be a Bishnupriya Manipuri. এহান মাতুরিগো যেবাকাউ। মি বিষ্ণুপ্রিয়া মণিপুরী আগো একদম গর্ব করিয়া, নাপাল করিয়া মাতুরি। মি মোর ঠারহান গুজরানি পারুরি, মি এহান নাপাল করিয়া মাতুরি। হানতে এপেইতে আয়া, এরে ইন্টারন্যাশনাল প্ল্যাটফর্ম আহান এহান, এপেইতে আয়া মোর ঠারহান যদি মি হারৌইয়া হাবির লগে যদি পরং পরং গুজরে পারুরি, এহানাত্ত জিঙে ডাঙর কথা কিতা। মি মোরতা সাদে খালকরানিহান, হানতে তুমি আজি আহাসো, মি হারৌরি, আর আরতা কুঙ্গ মানু আসি মাতে নুয়ারতৌ, আর যেতা মানু আসি মোরে কমেন্ট করতারা, বাংলালো করলে মি বাংলা গুজরুরি, কোনোগো যদি মোরে ইংরেজিলো করতারা মি ইংরেজিলো মাতুরি, আর কোনোগো যদি, মি এবার আসামে আসু, আসামিজলো কোনোগো যদি করতারা মি আসামিজও গুজরুরি। আর হাবিত্ত মজার কথা, হৌদিন মোরে আগই খাই ঠারলো করেসে, তো খাই ঠার মি খানি পারুরি আহান দুহান, তো মি খাই ঠারও আহান দুহান গুজরুরি, আস্তা হাবি নুয়ারুরি মাটি হবা করে। জবর হবা লাগেসে, তুমি তোমার কথা মাতো এবাকা। Hello, some are watching. So, thank you for watching. Thank you for joining my live today. Please comment here, then only I can recognize you. I can talk to you. Please visit my YouTube channel, that is Nungshipi Imar Phiral. It's a tiny channel, so I'll be very happy to see you there. So visit my channel and support me as usual. Thank you for joining. Hello. Hello. Me আজি তোমারে মোর অকরা এলাহান হুনুই, অকরা এলাহান মি দেনাই নুয়ারুসু আজি। হুনুইতু তোমারে, সাগর, কর্মা। Hello. Okay, let me sing my title song today, that is written in Bishnupriya Manipuri, and I'm going to sing now. আহো, আহো, পুলই খালবি, য়ারি হুনি, য়ারি দি। আহো, আহো, পুলই খালবি, য়ারি হুয়া, য়ারি দিয়া, ইমার ঠারহান পালকরিক আহো, য়ারি হুনিয়া য়ারি দিয়া ইমার ঠারহান পাল করিক আহো, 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 পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া নিজর কথা পাহুরিয়া ঠারহান নেইলে অইতই কিহান খালকরিয়া চেই হাবিহানে ঠারহান নেইলে অইতই কিহান খালকরিয়া চেই হাবিহানে আহো, আহো, পুলই খাবি য়ারি হুনি য়ারি দিক আহো, আহো, পুলই খাবি। ধন্যবাদ জানাউরি হাবিরে। সবাইকে ধন্যবাদ জানাচ্ছি। আসুন, আস্তে আস্তে যুক্ত হয়ে যান। আমি এখানে সব ভাষায় কথা বলি। আপনাদের সবাইকে আমার এই ছোট্ট চ্যানেলে ওয়েলকাম জানাচ্ছি। আমার এই ছোট্ট চ্যানেলে সবাইকে স্বাগতম জানাচ্ছি, অভিনন্দন জানাচ্ছি। আসুন, এই ছোট্ট একটা লাইভ, আমার ছোট্ট চ্যানেল আমার, যুক্ত হয়ে যান। আমার এই চ্যানেলের নামটা হচ্ছে নুংশিপি ইমার ফিরাল। এখানে আমি আমার ভাষাকে সবার মাঝখানে নিয়ে যাওয়ার জন্য কাজ করি। I work here for the proliferation of my mother language, that is Bishnupriya Manipuri. This language, Bishnupriya Manipuri language, has been declared as endangered one. So it's my tiny effort to keep my mother language alive. That's the thing. So it's your support, your support inspires me a lot. Your support encourages me a lot. I can do my work nicely, or I can go forward. So please support me as usual. Thank you for watching my live today. Thank you for joining here. আপনাদের সবাইকে আমি স্বাগতম জানাচ্ছি। এটা আমার ছোট্ট একটা চ্যানেল। আমি তপতী সিংহ, নুংশিপি ইমার ফিরাল থেকে বলছি। আসুন, আমরা একসঙ্গে এগিয়ে যাই, কাজ করে যাই। খুব ভালো লাগছে, আপনারা যুক্ত হচ্ছেন, অনেকেই এসে যুক্ত হয়ে গেছে। তো আজকে প্রথম থেকেই আমি দেখছি, আমার দুজন ছেলের মতো আমার, ওরা এসে আমার সঙ্গে কথা বলে গেল, খুব ভালো লাগলো। ওদেরকে অশেষ ধন্যবাদ জানাই। আমি আসাম থেকে বলছি। এরা এসছে, একজন এসছে আসাম থেকে, আরেকজন এসছে ত্রিপুরা থেকে। তো I am very happy seeing you all. Thank you, everybody, for watching my live today. তো আমি এখানে এসে, when I come in my live, I teach some sentences in Bishnupriya Manipuri, okay? So, if you are interested to learn a new language, like our language, like other language. I teach here my language, my mother tongue, that is Bishnupriya Manipuri. In every live, I teach some sentences here, okay? So today also I have brought some sentences for you all. It is not so tough. If you listen carefully, that's why when I teach, I teach slowly, okay? So that you can follow me, you can listen carefully, okay? So I'm going to teach now some sentences I have brought for you today. The first sentence, আমি আপনাদের জন্য কয়েকটা সেন্টেন্স নিয়ে আসছি আপনাদেরকে। আমি প্রত্যেক লাইভে এসে আমি আমার ভাষাটাকে শেখাই। তো আজকেও আমি তাই আপনাদের জন্য কয়েকটা সেন্টেন্স, কয়েকটা বাক্য নিয়ে এসেছি, আপনাদেরকে শেখাবো। যদি আপনারা ভালো পান তবে শিখুন, কোনো জোরাজুরি নেই। If you are interested, I am telling again and again that if you are interested, you can learn a new language. And you know that learning is very good habit, and learning language is more, I'll tell you that it's a very good habit. You can learn a new language easily. So I'm going to teach some sentences here. The first one is, I'll cook for you all. The first sentence is what? I will cook for you all. I will cook. I means me. In Bishnupriya Manipuri, I means me. I will cook. Cook means রাঁধানি or হিজানি. Two words we use. রাঁধানি or হিজানি. Look here, just you see here, রান্না করা, রান্না in Bengali, রান্না, we say রাঁধা, রাঁধানি. Okay, it's very much similar to each other. Okay, so I'll cook, me রাঁধতৌ. I'll cook, future tense. I'll cook, me রাঁধতৌ or me হিজেইতৌ. For you all. For means কাজে. You means তোমার. All, হাবি. All means হাবি. তুমি হাবির কাজে মি হিজেইতৌ or রাঁধতৌ। I'll cook for you all. I'll cook for you all. What it will be in Bishnupriya Manipuri? Me তুমি হাবির কাজে হিজেইতৌ। Got it? I think it's very easy if you practice. So I repeat, me তুমি হাবির কাজে হিজেইতৌ। I'll cook for you all. Me তুমি হাবির কাজে হিজেইতৌ। Okay? The next sentence. You should have your food properly. You should. You means তি. You should have. Have means খানা। Okay? খানা। You should have. তোরতা খানা থক। Actually, you means তি, but when we use you in sentence, it will be you should have. Then it will be তোরতা। Okay, it is clear? তোরতা। তোরতা খানা থক। Your food properly. Your means তোর। Food means খানা। Properly, হবা করে। Properly means হবা করে। হবা করে বা ঠিক করে। ঠিক, হবা করে is more appropriate here in Bishnupriya Manipuri language. You should have your food properly. তোরতা তোর খানা হবা করে খানা থক। You should have, তোরতা খানা থক। Your food, তোর খানা। properly, হবা করে। So it will be, you should have your food properly in Bishnupriya Manipuri. তোরতা তোর খানা হবা করে খানা থক। তোরতা তোর খানা হবা করে খানা থক। Okay, this one, second sentence I have taught today. The third sentence is, your kitchen is so systematic. Your kitchen, your means তোর, kitchen means রাধানির গরগো। Your kitchen, তোর রাধানির গরগো, is so systematic. তোর রাধানির গরগো জবর সিজিল অসে। তোর রাধানির গরগো, or we can say হিজানির গরগো জবর সিজিল অসে। Your kitchen is so systematic. I repeat, তোর রাধানির গরগো জবর সিজিল অসে। Systematic means সিজিল। Okay? So systematic. So means জবর। Systematic. So systematic, জবর সিজিল অসে। Okay? Okay, so, তোর রাধানির গরগো জবর সিজিল অসে। The fourth sentence, and this is the last one. Today I have brought four sentences in today's live, that is, don't disturb me. Okay? Sometimes you tell, no? If anybody disturbs you, then we tell, "Don't disturb me," or "Don't disturb me." In many ways you can tell that, "Don't disturb me." It's a negative sentence. Don't disturb means বেরাবেরি না করি। In Bishnupriya Manipuri we say বেরাবেরি। What did I say? বেরাবেরি। Don't disturb. বেরাবেরি না করি। Me means মোরে। Me means মোরে। Is not easy? Very easy language. So you learn Bishnupriya Manipuri. It will be very easy if you practice and if you listen carefully, then it will be very easy. Don't disturb me, then it will be মোরে বেরাবেরি না করি। Okay, so these are the sentences I have taught today. I'll repeat again from the beginning. I'll cook for you all. Me তুমি হাবির কাজে হিজেইতৌ or রাধতৌ। The second one, you should have your food properly. তোর খানা পিনা হবা করে খানা থক। Third one, your kitchen is so systematic. তোর রাধানির or হিজানির গরগো জবর সিজিল অসে। The fourth one, don't disturb me, মোরে বেরাবেরি না করি। So these are the sentences I have brought today for you to learn. So I hope you learn this new language for you, that is Bishnupriya Manipuri. I always say that it's a very sweet language and not so tough language, okay? So, some are watching. Thank you for watching my live today. Thank you for joining. I'm Tapati Singha from Nungshipi Imar Phiral. I'm from India. I don't know from where you are watching. Please mention here, then only I can talk to you. I don't know in which language I'll talk to you. I can speak Bengali with you also. I can speak my language. I can speak in English. So please mention here, please comment here in which language I'll talk to you. Please mention or please comment here. কে আছেন বন্ধুরা? খুব ভালো লাগছে। আপনারা আজকে প্রথম থেকেই আমার লাইভে এসে যুক্ত হয়েছেন। আমি আজকে দেরি করেই এসেছি, কারণ আমি একটু বাইরে গেছিলাম একটু কাজে, তো ওখান থেকে আসতে আসতে আমার দেরি হয়েছে। যাই হোক, খুব ভালো লাগছে। কুংগ কুংগ আমার মানু আসো, জয়েন করে দিলে মি জবর হারৌ অইতৌ। আজিতে হবা দিন আহান, হাবিও হারপাসো আমার মানুয়ে, অহান অইলতা রাধাষ্টমী আজি। আমারতা কৃষ্ণ জন্মাষ্টমীর পিছেদে গিয়া রাধাষ্টমী অরগ। তো আজি রাধাষ্টমী, অহানেতে মি রাধার এলাহান দিতৌ। কুংগ কুংগ আসো মাতে নুয়ারতৌ, রাধার এলাহান দেনা মনাসু। এলাহান মি করেসু এলাহান। তো আহান এলা মি ভৈরব রাগে হংকরেসু। আরাক এলাহান বারো মি আমার খল্লিকে হংকরেসু। মি দুহান এলা মি আজি রাধাষ্টমী হানতে দেনা মনাসু। তো মি পয়লা আমার খল্লিকে হংকরেসি এলাহান, হংকরেসু মি নিজেই করেসু এলাহান, এহান দেনা মনাউরি। তো এহান দিং, দিয়া হাবিরে হুনুইং। আজি রাধাষ্টমী, হাবিরে মি মোর তরফেত্ত, মোর পক্ষেত্ত মি হাবিরে রাধাষ্টমীর, রাধা হবা রাধাষ্টমী, নুংশিপা রাধাষ্টমী মি হাবিরে বাগাউরি। ও হে কৃষ্ণ, আহে দেনে, রাধাই মাতিরিতা। তোর রাধারে না হিনকরে নে, আসলপিনী শ্রী রাধিকায় আরতা আটে নোয়ারিরি রাধা প্রেম ভিখারি কৃষ্ণ প্রেম ভিখারি কৃষ্ণ বিরহে রাধায় কাঁদে কাঁদে বুলিরি রাধা প্রেম ভিখারি। ও বিরিখ গুল্মলতা মোর কৃষ্ণরে দেহে সৌতা আঙকরিরি শ্রী রাধিকায় হাদি হাদি সৈরি আঙকরিরি শ্রী রাধিকায় হাদি হাদি সৈরি রাধা প্রেম ভিখারি কৃষ্ণ প্রেম ভিখারি কৃষ্ণর বিরহে রাধায় কাঁদে কাঁদে বুলিরি রাধা প্রেম ভিখারি। হা কৃষ্ণ, হা কৃষ্ণ বুলিয়া পাগলিগ পারা অয়া বিসারেরি শ্রী রাধিকায় ব্রজধামে বুলিরি বিসরিরি শ্রীরাধিকায় ব্রজধামে বুলিরি রাধা প্রেম ভিখারি। ও কৃষ্ণ আহে দেনে তোর রাধারে না হিনকরিনে। আসলপিনী শ্রীরাধিকায় আরতা আটে নোয়ারিরি রাধা প্রেম ভিখারি। কৃষ্ণ প্রেম ভিখারি, কৃষ্ণ রে রোহে রাধাই কাঁদে কাঁদে বুলিরি রাধা প্রেম ভিখারি। হাবিরে ধন্যবাদ জানাউরি এলাহান। জবর নুংশি লাগের এলাহান, রাধাগো কতে হিনপা থাইবতা সময় আহান, কৃষ্ণরে বিসারিয়া বিসারিয়া না পেরি, তেই বনে জঙ্গলে আটেরি। মি কতদিন আগে রাধাকুণ্ডে গেছিলুগা। ওপেইত বর্ষানা, যেপেইত রাধার জরম অসে, ওপেইত গেছিলুগা। বর্ষানার এবাকাও পথঘাট উতা, এবাকাও বন, জঙ্গল খানি, মানে, জঙ্গল জঙ্গল পারা খানি উসাদে। তে মি এবাকা খালকরুরিতা, এবাকাও পথ জঙ্গল এসাদে। আর বর্ষানাত তো নিধু বন, নিয়ামপা দূরেই। নিয়ামপা দূরেই। আর বর্ষানাত তো গিয়া ললিতা, আমার এর অষ্টসখীর গর উপেইত। তো বর্ষানাত তো গিয়া নিধুবনে রাস করানি এহান জবর ডাঙর কথাহান। হানতে ঔ সময় মি পে খালকরুরি কতি দূরেই, তে বারো খালকরুরি না ভিতরে ভিতরে পথ থাইব। খানি টেঙারা পারা বা খানি জঙ্গল জঙ্গল পারা ভিতরে ভিতরে সাম্পা পথ থাইব। অহানকা তানু অমাটিক দূরে গিয়া, বর্ষানাত্ত গিয়া, রাধা এতে অষ্টসখীরে লইয়া গিয়া, নিধুবনে রাস করানি, মি পিতিমে খালকরুরিতা, কতদিন আগে মি গেছিলুগা। তো রাধাগোরে মাত্তারা নাই, রাধা যেবাকা রাসে যিরিগা, অভিসারে যিরিগা, রাধার জাংহানাত কাটা বিদেছে, রকত পড়েছে, হিনপাছে, এহান একদম হাই কথাহান। এহান একদম গেলেগা হারপেয়ার, যে এহান একদম হাই কথাহান। এবাকাও মাটিক মক্ষিং আড়াল করিয়াও এ যুগেও উসাদে অসে। হান ঔ সময় কতি জঙ্গল থাইব, কতি পথঘাট উতা হুরকাং হুরকাং থাইব, তার ভিতরে দে রাতি যেতেগা কাটা বিত্তই জঙ্গলে আটতে হিনপেইতই, এহান একদম হাই কথাহান। ঔহানেতে মি একদম অন্তর্গত লাগের যেবাকা মি এরে এলাহান দৌরি। ভগবানে মোরে কিসাদে করিয়া মি এলাহান হংকরেছিলু। নিয়ামপা নংসাং অসেগো, এহান এলাহান হংকরে উতা। এহান রাধাই যেবাকা কৃষ্ণরে মাংকরিয়া বিসারিরি। ঔ সময়র এলাহান, ঔ সময় তেইর মনহান কিসাদে অসে। ঔ সময়র এলাহান। আজি রাধাষ্টমী, ঔহানেতে মি আমার খল্লিকে এরে এলাহান মি তোমারে হাবিরে দিয়া হুনুয়েলু। আরাক রাধারকা আরাক এলাহান মি করেছু, ঔহান খানি আধুনিক সুর, ক্লাসিক্যাল সুরে মি করেছু। ভৈরব রাগে মি হংকরেছু এলাহান আধুনিক সুরে। ঔহান পিছেদে খানি দিয়া হুনুয়েইতৌ। তার আগে মি হাবির লগে খানি গুজুরে বেলিং, কুঙ্গ কুঙ্গ আসো, কমেন্টে মাতো। Hello. Is anybody there? Yeah, I can see you. Some are watching my live. So, thank you for watching. আপনাদেরকে আমি দেখছি, কিছু কিছু লোক দেখছে। একটু কমেন্ট করুন, কোথা থেকে দেখছেন বলুন, ভালো লাগবে। আমার রাধার কথা ভেবে কান্না পেয়ে গেছে। সত্যি রাধার কথা ভাবলে খারাপ লাগে, এত কষ্ট ওর জীবনটা। ভাবলে খুব খারাপ লাগে, আমার কান্না পেয়ে যায়। তো আসুন, যুক্ত হয়ে যান। আমি লাইভে, প্রত্যেক লাইভে আসি। আজকে কয়েকদিন নুংশিপি ইমার বেতার থেকে তপতী সিংহ বলছি। এসে আমি আমার একটা টাইটেল সং আছে, ওইটা করি। আজকে আমার একটা স্মরণীয় দিন, কারণ আমি টাইটেল সং করার আগেই আমার এক বন্ধু চলে এসেছিল, এসে সুন্দর করে এখানে কিছু কথা বলে গেছে, আমার খুব ভালো লাগছিল। তো একটু পরেও, মানে, এসছে, বন্ধুরা এসছে, এসে যুক্ত হয়ে গেছেন, আমার খুব খুশি লাগছে। তারপরে আমি টাইটেল সংটা করেছি, তারপরে আমি প্রত্যেক লাইভে এসে আমি কিছু ভাষা শেখাই। ভাষা মানে আমার ভাষাটা, বিষ্ণুপ্রিয়া মণিপুরী ভাষাতে কয়েকটা সেন্টেন্স, কয়েকটা বাক্য শেখাই। আজকে সেই একইভাবে আমি আমার ভাষাটাকে শিখিয়েছি। তারপরে আজকে রাধাষ্টমী, আমার এক বন্ধু, কাল আমি আমার সেই বন্ধুর গান গেয়েছিলাম, তো আজকে আমি ওর সঙ্গে কথা বলেছি, প্রতিম সিংহ। কাল রবীন্দ্রসঙ্গীত গেয়েছি, আমাদের বিষ্ণুপ্রিয়া মণিপুরী ভাষায় লেখা রবীন্দ্রসঙ্গীত, প্রতিম সিংহই লিখেছিল, সে আমার এক বন্ধু। তো ওর সঙ্গে আমি কথা বলছিলাম, তো আমাকে বলছে, "আজকে তুমি জানো আজকে দিনটা কি ভালো দিন? আজকে রাধাষ্টমী।" তো আমার, ও ঠিকই তো, আজকে রাধাষ্টমী। তা ঠিক আছে, আজকে আমি লাইভে রাধার জন্য কিছু গান, কিছু মানে দুই একটা গান করব। আজকে রাধার জন্য একটা গান করেছি, রাধার বিরহের গান। বিরহের গান খুব খারাপ লাগে, বিরহের গান বললেই। যাই হোক, আমি মাঝে মাঝে গান শুনিয়ে যাব। কথা বলুন, কেউ আছেন বন্ধুরা? Hello, hello. কোথা থেকে লাইভটা দেখছেন? Please mention here, বলুন, ভালো লাগবে। Thank you for joining. Thank you for watching this live. ওকে, আমি তাহলে একটা গানই করব। আজকে আমি একটা নজরুল গীতি করব। কালকে আমি নজরুল গীতি করেছি। আমার কি ভাগ্য, কাল নজরুলের প্রয়াণ দিবস ছিল কাল, গতকাল, গতকাল 29 তারিখ, আজকে 30 তারিখ, কাল প্রয়াণ দিবস ছিল। আমি দুখানা নজরুল গীতি কাল শুনিয়েছিলাম। আজকে আমি একখানা নজরুল গীতি শোনাবো। এই গানটা সবারই জানা গান, তো আমি এটা শোনাই। আমায় নহে গো ভালোবাসো শুধু, ভালোবাসো মোর গান। আমায় নহে গো ভালোবাসো শুধু, ভালোবাসো মোর গান। বনের পাখিরে কে চিনে রাখে, বনের পাখিরে কে চিনে রাখে, গান হলে অবসান। ভালোবাসো মোর গান, আমায় নহে গো। ভালোবাসো শুধু, ভালোবাসো মোর গান। চাঁদের কে চায়, জোছনা সবাই যাচে। কে চায়, কে চায়, চাঁদের কে চায়, জোছনা সবাই যাচে। গীত শেষে বীণা পড়ে থাকে ধূলি মাঝে। তুমি বুঝিবে না, বুঝিবে না, বুঝিবে না, তুমি বুঝিবে না, বুঝিবে না। আলো দিতে কত পুড়ে, কত প্রদীপের প্রাণ। ভালোবাসো মোর গান, আমায় নহে গো, ভালোবাসো শুধু, ভালোবাসো মোর গান। যে কাটালো তার আখি জল হায়, ফুল হয়ে ওঠে, ফোটে। ফুল নিয়ে তার দিয়েছ কি কিছু? ফুল নিয়ে তার দিয়েছ কি কিছু? শূন্য পত্র পুটে, ফুল হয়ে ওঠে, ফুটে। সবাই তৃষ্ণা মেটায় নদীর জলে। কি তৃষা জাগে সে নদীর হিয়া তলে? বেদনার মহাসাগরের কাছে, বেদনার মহাসাগরের কাছে করো, করো সন্ধান, ভালোবাসো মোর গান, আমায় নহে গো, ভালোবাসো শুধু, ভালোবাসো মোর গান। বনের পাখি রে, কে চিনে রাখে বনের পাখি রে, কে চিনে রাখে গান হলে অবসান? ভালোবাসো মোর গান, আমায় নহে গো, ভালোবাসো শুধু, ভালোবাসো মোর গান। ধন্যবাদ আমার এই গানটা শোনার জন্য। কিছু লোক আমি দেখছি, কিছু বন্ধু দেখছি, আমার গানটা ধৈর্য ধরে শুনছেন। আপনাদেরকে সবাইকে আমার অশেষ অশেষ ধন্যবাদ জানাই। আমার লাইভে যুক্ত হওয়ার জন্যও আপনাদেরকে ধন্যবাদ জানাচ্ছি। আসুন, কথা বলুন, ভালো লাগবে। Welcome again. Welcome to my live, to my channel. I welcome all of you from each corner of the world. Please join here. Join and support me as usual. It is Nungshipi Imar Phiral, my channel's name. I am Tapati Singha from Nungshipi Imar Phiral. I welcome all of you to my live, to my channel. Visit my channel. I work here. I tell stories in my mother tongue. I recite poems. I recite rhymes for the children. I teach my language also here. So you visit my channel and support me. It's your support I can do all these things. Your support inspires me a lot. Your one comment, your one like inspires me a lot. I can do my work properly. I can go forward more and more. So I request all of you to support me, to visit my channel so that I can go for more, more I can go forward. Okay? So thank you again for joining this live. Today, in the beginning, some people joined here, commented me, and inspired me a lot today. So I sang some sing in our language, in Bengali, Nazrul Giti. You know, I think you know Nazrul Giti. So I sing, I like to sing Nazrul Giti, I like to sing Rabindra Sangeet, but when we sing Rabindra Sangeet, then we have to face some, sometimes, not all the times, copyright, okay? So I'm avoiding this singing Rabindra Sangeet. Yesterday I sang Rabindra Sangeet, but in my language, in Bishnupriya Manipuri, translated, okay? So we can do this thing, no, this copyright and all, we have to face then, okay? So please comment here. তো আর কি শোনাবো আপনাদেরকে? আমি কিছু গান করলাম। তো আর আমি নালে একটা কবিতা শোনাই, একটা কবিতা শোনাই, আমার একটা খুব প্রিয় কবিতা। এই কবিতা শোনাই। আজকে আমার থিমটা হচ্ছে আমাদের মাদার ল্যাঙ্গুয়েজ যদি মরে যায়, if our mother language dies, what will happen? কি হবে তাহলে? এটাই আমার আজকের থিম। সো আমি একটা কবিতা শোনাই, আমার এর উপরে একটা কবিতা আছে, যে আমার মাতৃভাষার মাতৃ বলছে, যে বিষ্ণুপ্রিয়া মণিপুরী ভাষার যে মাতৃ, সেই মাতৃ বলছে, "Don't kill me, don't kill me, আমাকে মেরো না, আমাকে মেরো না।" আমাদের মা বলছে আমাদেরকে, ছেলে মেয়েদেরকে বলছে, "Don't kill me, আমাকে মেরো না, আমাকে মেরো না।" কেন বলছে? অ্যাকচুয়ালি আমরা মাতৃভাষাটাকে না বলার জন্য মরে যাচ্ছে। সো দোষটা কার? আমাদের। আমাদের মাতৃকে, মাতৃভাষাকে আমরা নিজেরা মারছি। তো এটা দোষ কার? আমাদের। তো আমাদের মা, মাতৃভাষা আমাদেরকে, ছেলে মেয়েদেরকে বলছে, "আমাকে মেরো না, আমাকে মেরো না।" এই একটা থিম, এটা নিয়ে আমার এই কবিতা। এটার টাইটেল হচ্ছে না মারিও মোরে। আমি বহুবার এই কবিতা আবৃত্তি করেছি, বহু অনুষ্ঠানে আমি করেছি। আমার খুব একটা ভালো লাগা একটা কবিতা। তো আজকের থিমটার জন্য আমি আজকে এই কবিতাটা আবৃত্তি করব করে নিয়ে এসেছি। এটা যখন বলে মা যে, "না মারিও মোরে, don't kill me", তো এরকম করে বলে, না মারিও মোরে, না মারিও। হে মা বিষ্ণুপ্রিয়া মণিপুরীর শৌ যে পুত, হুনৌ রে ইমার কাদানি। কানহান পাতিয়া হুনৌ রে ইমার হৃদয়র ঢুকঢুকানি। ইমার হৃদয়র ঢুকঢুকানি, কানহান পাতিয়া হুনৌ রে ইমার হৃদয়র ঢুকঢুকানি। মানুয়েতে নাগই আমি নিজে মারানি থেঙসি তেইরেতে। নুইলাংকো এবাকাও হিকানি, ইমার সম্মান কিসাদে জিংতা করানি। ধিক, ধিক আমারে হাবিরে। কিতা কানাইল থাঙে এ জনমেহান। কিতা কানাইল থাঙে এ জনমেহান। নুইলাং হে মা, তোরেতে রক্ষা করানি। নমস্কার। এটা ছিল আমার একটা ছোট্ট কবিতা, don't kill me বলে, আমাকে মেরো না বলে আমাদের মাতৃভাষা চিৎকার করে বলছে, don't kill me, don't kill me. আমরা নিজেরাই আমার মাতৃভাষাকে মারছি, প্রতিনিয়ত, প্রতিদিন, প্রতিক্ষণ আমরা মারছি। সো, এরকম একটা অনুভূতি থেকে আমার এই কবিতা ছিল। তো আসুন, আমরা সবাই একসাথে, একসঙ্গে, একসাথে আমরা এই যে সংকট, আমাদের যেটা সংকট, এটা খালি আমার মাতৃভাষা বলে না, অনেক মাতৃভাষার সামনে এই সংকট এসছে, মাতৃভাষাগুলো মরে যাচ্ছে আস্তে আস্তে। তো আমরা সবাই একসঙ্গে আমাদের মাতৃভাষাগুলোকে বাঁচিয়ে তুলি। আমাদের সবার প্রচেষ্টা, আমাদের সবার একসঙ্গে থেকে যে প্রচেষ্টা, এটাই একমাত্র আমাদের শক্তি, সম্বল হবে মাতৃভাষাকে বাঁচিয়ে তোলার। আমি আপনাদের সবাইকে আহ্বান করছি, নুংশিপি ইমার ফিরাল থেকে আমরা সবাই চেষ্টা করি, প্রচেষ্টা চালাই আমাদের মাতৃভাষাগুলোকে বাঁচিয়ে রাখার জন্য। It's my effort, it's my tiny effort to keep my mother language alive. Therefore, I speak in my mother language, that is Bishnupriya Manipuri, in my channel. So please support me. It's the main aim of my channel is to proliferate my language, which has been declared, which has been enlisted as endangered one. So please be united. চলুন আমরা একসঙ্গে আমাদের ভাষাগুলোকে বাঁচিয়ে তুলি। এটাই আমার প্রধান লক্ষ্য আমার চ্যানেলের। তো আমার এই লাইভেও আমি এগুলো কথাই বলছি আপনাদেরকে। আমার চ্যানেলে আমি আমার ভাষায় কথা বলি, কিন্তু এখানে আমার অনেক বন্ধু আছে, যারা বাংলায়, ইংরেজিতে আমার সঙ্গে ইন্টারেক্ট করছে, তো আমি ওর জন্য এখানে বিভিন্ন ভাষায় বলি। তো আমি বুঝতে পারি না, আপনারা যদি কমেন্ট করেন তবে আমি বুঝতে পারবো যে আপনারা কোন ভাষাতে শুনতে চাইছেন। আমি আমার সাধ্যমতো চেষ্টা করব আপনাদের কিছু জানার যদি থাকে আমার এই চ্যানেল নিয়ে, আমার এই ভাষা নিয়ে, তবে আপনাদেরকে আমি সদুত্তর দেওয়ার চেষ্টা করব যতটুকু আমি জানি। তো চলুন, আসুন, যুক্ত হয়ে যান। আপনাদের যদি কিছু জানার থাকে বিষ্ণুপ্রিয়া মণিপুরী সম্বন্ধে, আপনারা এখানে প্রশ্ন করতে পারেন। এটা আপনাদের সামনে আমি বলছি, যতটুকু জানি আমি, যতটুকু পারি আপনাদেরকে আমি সদুত্তর দেওয়ার চেষ্টা করব, প্রশ্নের জবাব দেওয়ার চেষ্টা করব। So please comment here. I don't know in which language I'll talk to you. So I can see some are watching, so thank you for watching my live. From which place you are watching, please let me know. আমাকে জানতে দিন, আমার খুব সুবিধা হবে, ভালো লাগবে যে বাহ, অনেক দূর থেকে, কোথা থেকে দেখছে আমার এই লাইভটা, ভালো লাগবে। তো চলুন। হ্যালো। হ্যালো, কে আছেন বন্ধুরা? কুঙ্গ আসোতা? আজি তে মি হারৌ অসুগ, পল্লাত্তই আমার মানু আইয়া মোরে মাতিয়া গেলাগা, আমার সাগর বুলিয়া শৌ আগ, ত্রিপুরার শৌগ, কৈলাসহরর, কর্মা আহেসিল আজি, নংসাঙল কর্মা নাহাসে, খুড়ি কিমে কিসাদে বুলিয়া আঙকরিয়া গেসেগা, সাগরেও আইয়া আঙকরিয়া গেসে, সাগররে মি আজি পল্লা দেহেসু। হবা লাগেসে মোরতা অহানকা, আহিয়া চা দেনারকা, তানুরে নিয়ামপা বানা নুংসি দিলু। কালিতে নিয়ামপা দিলইয়া মানু আসিলা, মোর লগে কথা গুজুরেসিলা। কিন্তু দিলইলহানতে মি ইয়ে করে বেললু, বন্ধ করে বেললু মোর লাইভহান। আজি তে মি দিলইয়াই বহেসু। একদম দিলইয়া আহেসু। অন্য কাম আহান মোরতা আসিল, মি বারে গেসিলুগা। তো, কুঙ্গ কুঙ্গ আসো। আজি রাধাষ্টমী বুলিয়া মি রাধার এলাহান দিলু আমার খল্লিকে। তো মণিপুরী খল্লিকে মি দেসিলু। আরাক এলাহান মি দেনা মনেইতৌ। এহান আমার খল্লিকে নাগই, আধুনিক সুরে মি হঙকরেসু। এহান মি দেনা মনেইতৌ, দিয়া হুনুইতৌ। তো এহান দিতু, কুঙ্গ কুঙ্গ আসো কিগো জানে, এহান আমার ঠারর এলাহান। হ্যালো। শ্রী রাধে। জয় রাধে। ভৈরব রাগে এহান এলাহান হঙকরেসু। শ্রী রাধে, জয় জয় রাধে। শ্রী রাধে, জয় জয় রাধে, কমলিনী ভক্তি দেনে। শ্রী রাধে, জয় জয় রাধে, কমলিনী ভক্তি দেনে। শ্রী রাধে, জয় রাধে, কমলিনী ভক্তি দেনে। শ্রী রাধে। কৃষ্ণ আল্হা দিনে তিতে ভক্তি শিরোমণি তিতে। কৃষ্ণ আল্হা দিনে তিতে ভক্তি শিরোমণি তিতে। রাধে, জয় জয় রাধে, কমলিনী ভক্তি দেনে। শ্রী রাধে, জয় রাধে, কমলিনী ভক্তি দেনে। শ্রী রাধে। ব্রজধামর চূড়ামণি গো, গোপী হাবির মুক্তামণিগো। ব্রজধামর চূড়ামণিগো, গোপী হাবির মুক্তামণিগো। রাধে, জয় রাধে কমলিনী, ভক্তি দে মে শ্রীরাধে। রাঙাচরণ সেবা করিম জনমে জনমে তোর। রাঙাচরণ সেবা করিম জনমে জনমে তোর। বানা পেয়া থদিস মোরে তোর কাদা চরণ তলে। বানা পেয়া থদিস মোরে তোর কাদা চরণ তলে। মি অধমে মাগরি হমা দিয়া তোর চরণে। রাধে, জয় জয় রাধে কমলিনী, ভক্তি দে মে শ্রীরাধে, জয় রাধে কমলিনী, ভক্তি দে মে। কৃষ্ণ আহ্লাদিনী তিতে ভক্তি শিরোমণি তিতে। কৃষ্ণ আহ্লাদিনী তিতে ভক্তি শিরোমণি তিতে। রাধে, জয় রাধে কমলিনী, ভক্তি দে মে শ্রীরাধে, জয় জয় রাধে কমলিনী, ভক্তি দে মে শ্রীরাধে। জয় রাধে। আজি রাধাষ্টমী উতা বুলিয়া এরে এলাহান মি আগেও আক্রম দেছিলু অন্য লাইভে। তেবো মি আজি এরে এলাহান দিলু। এরে এলাহান মর হংকরা, মর সুর, মি হাদি হাদিত এতা এলাতা দেউরি। তো আজি তোমারে হুনুয়া পারিয়া মি জবর হারৌ অসু। কতগই বইয়া হুনতারা, হুনেছি। তো মি হাবিরে আবকচা ধন্যবাদ জানাউরি মর এলাহান মনহান দিয়া হুনানিকা। আমি আপনাদের সবাইকে ধন্যবাদ জানাচ্ছি। আমার এই গানটা নিজে লেখা গান, নিজের সুর দেওয়া গান। এটা আপনাদের শোনাতে পেরে আমার খুব ভালো লাগছে। আমি মাঝে মাঝে ঘরে, ঠাকুর ঘরে গানগুলো করি। কিছু গান আমার এভাবে লেখা হয়ে গেছে, তো ওইভাবে আমি গানগুলো নিজে করা গান এগুলো গাই, অন্য গানও গাই, তবে এগুলো গান করি, ভালো লাগে। তো বলুন কিছু, কুঙ্গই মরে চেয়ে আসো। Some are watching my live. Thank you for watching. Please comment here. Hello. Hello. হ্যালো। আমি আজ কিছু গান, কিছু কবিতা, বেশি করিনি, একটাই কবিতা করেছি। কবিতা শোনালাম, কিছু গান শোনালাম। তো আর কি করব বলুন? আপনারা বলুন, আর কি শুনতে চান? আমি শোনাই তবে। হ্যালো। ওকে, আরেকটা কবিতা শোনাই। এটা বাচ্চাদের জন্য লেখা, যদিও বাচ্চাদের বলে না, সবাই শুনতে পারে। অ্যাকচুয়ালি এটা একটা ছন্দের কবিতা, এটা আপনাদের শোনাই। আমার বিষ্ণুপ্রিয়া মণিপুরী ভাষায় লেখা কবিতাটা, তো শোনাই আপনাদের। এটা দুপুরবেলার দৃশ্য দিয়ে লেখা একটা কবিতা। দুপুরটাকে আমরা বলি বিষ্ণুপ্রিয়াতে বেলিটিক, বেলিটিক বলি। দুপুরবেলা মানে বেলিটিকর মাতাম। তো দুপুরবেলা যখন সূর্যর তাপ, খুব প্রখর তাপ হয়, তখনের একটা দৃশ্য আমি আমাদের ভাষায় বর্ণনা করার চেষ্টা করেছি। এটা স্বরবৃত্ততে লেখা, স্বরবৃত্ত ছন্দে লেখা, ছন্দের একটা কবিতা। শুনুন তাহলে। বেলিটিকর মাতাম টিকটিক। কবিতার নাম হচ্ছে বেলিটিকর মাতাম টিকটিক। মানে দুপুরবেলা যখন রৌদ্র প্রখর হয়, টিকটিক, ওইটাকে আমরা বলি টিকটিক রোদ, রৌদ্র টিকটিক হচ্ছে। তো ওইটা দিয়ে একটা কবিতা, বেলিটিকর মাতাম টিকটিক। বেলিটিকর মাতাম টিকটিক, রৈদহান অসে চিকচিকাচিক। ছন্দের কবিতা। বেলিটিকর মাতাম টিকটিক, রৈদহান অসে চিকচিকাচিক। মানু হাবি ইম্পানিগো, অসি কতি ইনচিকচিক। মানু হাবি ইম্পানিগো, অসি কতি ইনচিকচিক। বেলিটিকর মাতাম টিকটিক, রৈদহান অসে চিকচিকাচিক। মানু হাবি ইম্পানিগো, অসি কতি ইনচিকচিক। বেলির ডরে লুকাসেগা, বৌহান কুরাং চেগা চেক, পাতাহানৌ না লরের হে, থৈগো তারতাও ডুক ডুকা ডুক। কুম্পেই থায়া পাহিয়া আগো ঠুকরিয়া রহের হে, তার নারগই বেলিটিকহান আরতাও ইনচিকচিকর হে। পথে ঘাটে বারে বুড়ে মানু বুলতে পগ্গৌ নেই। পথে ঘাটে বারে বুড়ে মানু বুলতে পগ্গৌ নেই। বেলিটিকর দৌ মাহি লাম লসি ঔরে চেই। বেলিটিকর দৌয়ে হুদ্দা লাম লসি ঔরে চেই। বেলিটিকর মাতাম টিকটিক, রৈদহান অসে চিকচিকাচিক। মানু হাবি ইম্পানিগো, অসি কতি ইনচিকচিক। বেলিটিকর মাতাম টিকটিক, রৈদহান অসে চিকচিকাচিক। মানু হাবি ইম্পানিগো, অসি কতি ইনচিকচিক। এটা একটা ছন্দের কবিতা ছিল। এটা স্বরবৃত্তে লিখা, এটা আমারই কবিতা একটা লিখা, বিষ্ণুপ্রিয়া মণিপুরী ভাষাতে। এটা দুপুরের একটা দৃশ্য। এহান ছন্দর কবিতাহান আছিল। এহান বেলিটিকর মাতামর দৃশ্যহানলো মি ইকরেছু। ইয়াম দিন নাসে এহান ইকরেছুতা। এহান ইকরেছুতা কুম্বাকা, জুলাই, না পাক্কা আছে, জুলাই ইকরেছুহান। মি তারিখহান বা সময়হান দিয়া থৌরি, জুলাই ইকরা মোর এহান কবিতাহান এবছর। তো কবিতাহান হুনিয়া মি হারৌ অইলু, হাবিয়ে হুনরাই হারৌ লাগের। তো এতার পিছেদে মি আরাক এলাহান দিং, এলাহান মি নজরুল গীতি আজি দিতৌ। কালিও মি দেছিলু নজরুল গীতি, খেলিছ এ বিশ্ব লয়ে বুলিয়া। আজি আরাক এলাহান দিতৌ। অরুণ কান্তিকে গো যোগী ভিখারি। আজি রাধাষ্টমী, এহান রাধাই মাতিরি এলাহান, এহান উসাদে ভাবহান লই করা এলাহান, অহানে এরে এলাহান মি আজি দিয়া হুনুইতৌ। অরুণ কান্তিকে গো যোগী ভিখারি, অরুণ কান্তিকে যোগী ভিখারি, নীরবে এসে দাঁড়াইলে সে, নীরবে এসে দাঁড়াইলে সে প্রখর তেজ তব নেহারিতে নারি। অরুণ কান্তিকে গো যোগী ভিখারি, অরুণ কান্তিকে গো যোগী ভিখারি। রাস বিলাসিনী আমি আহিরিনী, শ্যামল কিশোর রূপ শুধু চিনি। রাস বিলাসিনী আমি আহিরিনী, শ্যামল কিশোর রূপ শুধু চিনি। অম্বরে হেরি আজ একি জ্যোতিপুঞ্জ। হে গিরিজাপতি কোথা গিরিধারী, অরুণ কান্তিকে গো যোগী ভিখারি, অরুণ কান্তিকে গো যোগী ভিখারি। সম্বর সম্বর মহিমা তব, হে ব্রজেশ ভৈরব, আমি ব্রজবালা। সম্বর সম্বর মহিমা তব, হে ব্রজেশ ভৈরব, আমি ব্রজবালা। হে শিব সুন্দর বাঘছাল পরিহর, পর নটবর বেশ পরণীপমালা। সম্বর সম্বর মহিমা তব। হে ব্রজেশ ভৈরব, আমি ব্রজবালা। হে শিব সুন্দর, বাঘছাল পরিহর। পর নটবর বেশ, ধর নটবর বেশ, পরণীপমালা। নবমেঘ চন্দনে ঢাকি অঙ্গ জ্যোতি, প্রিয় হয়ে দেখা দাও ত্রিভুবনপতি। নবমেঘ চন্দনে ঢাকি অঙ্গ জ্যোতি, প্রিয় হয়ে দেখা দাও ত্রিভুবনপতি। পার্বতী নহি আমি, আমি শ্রীমতী। পার্বতী নহি আমি, আমি শ্রীমতী। বিষাণ ফেলিয়া হো বাঁশরীধারী। অরুণ কান্তি কে গো যোগী ভিখারি? অরুণ কান্তি কে গো যোগী ভিখারি? নীরবে হেসে দাঁড়াইলে সে, নীরবে হেসে দাঁড়াইলে সে, প্রখর তেজ তব নেহারিতে নারি। অরুণ কান্তি কে গো যোগী ভিখারি? অরুণ কান্তি কে গো যোগী ভিখারি? ধন্যবাদ জানাই আবারও আমার এই গানটি ধৈর্য ধরে শোনার জন্য। হাবিরে মোর বানা নুংশি ধন্যবাদ জানাউরি। মোর এরে লাইভহান চা দেনারকা, মোর এরে লাইভে আয়া মোর এলাহান হুনে দেনারকা। আজি রাধাষ্টমী, ওহানে মি এহান নজরুল গীতি, নজরুল গিরক, গিরক বুলিয়া মাতুরি। তা নিজে আমার ধর্মর মানুগো নাইয়াও কতি তা রাধার অন্তরর কথাহান ইকরেসে, এলাহান। আচানক তারতা ইয়াম্পা এলা আসে সাদে। তা সাদে হিন্দু দৌ আমার রাধা, কৃষ্ণ, শিব, পার্বতী, এতার এলাদের এলা ইকরের বুলিয়া তারে তানুর সম্প্রদায়েত্ত তারে জবর শাক্তি পাসিগো। যেতাও কতি হবা এলাহান তা ইকরেসে, এহান রাধার এলাহান, রাধাই মাতিরি কথাহান। যে অরুণ কান্তি কে গো যোগী ভিখারি, শিবরে দেহিয়া মাতিরি এলাহান। শিবরে দেহিয়া তেই মাতিরি, তা মি তোরে দেহিয়া মি ডর পেইলু, তি তোর রূপহান তঙাল কর, মি আহিরিনি, মি গোপী, মি ব্রজর মানুগো, মি তে হুদ্দা কৃষ্ণরে চিনুরি। তি তোর রূপহান বেলা, বেলিয়া বাঁশরীধারী ও। এহানেই মূল কথাহান। তি তোর সম্বর সম্বর মহিমা তব। তোর তি ঔহান সম্বর কর, মি দেহিয়া হিন পেইলু, বাঁশরীধারী ও। কতি নুংশি, কতি হবা এলাহান। তো আজি মি নিংসিং অইয়া, এলাহান মি আজি রাধাষ্টমী, রাধারাং মি কাত করুরি, মি যেহানি পারুরি, ঔহানলো মি আজি এরে এলাহানি দিলু। বাক্কাতে দিলগো, আজি মি জুলিয়াই বহসু অবশ্য, দিলসে, অইলেও হবা লাগেসে মোরতা। মি দিয়া মোরতা হবা লাগেসে, আর মি আজি মোরতা আরকউ হবা লাগেসে। আজি পল্লাত্ত আজি যে মানুয়ে চেইতারা, পল্লাত্ত একদম আক্রমও মানু নেই, অন্য সময় কিন্তু মানু নেই পড়তারাগা। আজি কিন্তু ঔহান নাসে, আজি মোরতা ঔহানে আরকউ হবা লাগেসে। যেহানি সময়হানি মি দিলেও আসু, অইলেও যেহানি সময়হানি বহেসু, মানুয়ে একদম চেয়ে আসে, আগো না আগো আসি। হয় তিন চারিগো আসি, দুগো আসি, 15গো, 16গো, ঔসাদেও চাসি একসাথে আইয়া। তো মি এপেই মাঝে হারপাউরি সংখ্যা নুকুলে পড়েরগা। তো জবর হবা লাগেসে, মানে মোরতাও দিয়াও শান্তি লাগেসে। তো আগেও কমেন্ট নাও করতারা, যেতা অক, আজি এহানি কমেন্ট, আমার পইলা কিন্তু আমার মানুয়ে কমেন্ট করেসি। আজি বেরু মানু আগেও কমেন্ট না করেসি, নালে অন্য সময় আহিয়া, কুরাং কুরাংকার মানু আহিয়া মোরে কমেন্ট করতারা হাগো। আজি কিন্তু আজি বেরু মানু নাও আসি। কালিও বোম্বের সৌ আগো আইয়া কমেন্ট করেসিল, কাকানি দিলে আসিল, তা মোর লগে আগেও কথা গুজরে গেসেগা। তা নাঙহান দিনেশ, তা এমবিবিএস তামকরেসে আগো। তা আমার ঠার হিকানি মনার, আমার ঠার হিকেসে, তা মোর চ্যানেল এহান দেহিয়া তা হিকেসে ঔহান বুলিয়া মাতলো। ঔসাদে ইয়া তা মোর লাইভে আহের হাদি হাদি। তো পরীক্ষাত ইয়া আহে নোয়ারেসে মাতের। তো কালি আহিল, আগে আহিসিল, হবা লাগিল। কালি নিয়ামপা সময় তা মোর লগে কথা গুজরে গেল। আর কোন মানু আসিলা। কালি আজি গোবিন্দ, গোপাল নাহাসি, আজি মি খালকরেসিলু, গোবিন্দ বুলিয়া সৌ আগো আহের, আমার মানু সৌগো, গোপাল বুলিয়াও আহের সৌ আগো, শিলচরত্ত, গোবিন্দ পাথারকান্দিত্ত। তো আজি মি তানু আহিলে, তানুর নাঙে মোরতা এলাহান আসে। গোবিন্দ গোপাল দুহানি মাতিয়া মোরতা এলাহান আসে। তো মি আজি তানু আহিলে, আজি নিংসিং অউরি, ও, তানুর কা এলাহান মি দিয়াইতু বুলিয়া খালকরেসিলু। আজি নাও আসি, নাও দিং, তাইলে তানু আহিলে মি আন দিতু বুলিয়া মি ঔহান ইয়ক করিয়া থসু। তো যেতা অক, আহিয়া চা দেনাকা মি হাবিরে ধন্যবাদ জানাউরি বারে বারে। কমেন্ট আকিয়ান করিলে মি হারৌ অউরি কিয়া বুললে তোমার কমেন্ট ঔহানে মোরে নিয়ামপা পাংকাল দের, নিয়ামপা কাম করানি পারুরি। হাবিত্ত হবা লাগেসে তা পিছেই তুমি দেহরাইগো, দেখতারাইগো। কর্মা বুলিয়া সৌ আগো অইসা মোরে মাতেছে তা খুড়ি কিমে তা পল্লা যেবাকা আহাসিলি ঔবাকা মোরে কাকি বুলিয়া ডাকলো। তো মি মাতলু। হাই হুম করলু, হুম করিয়া তারে মাতলু, "বাবা, মোরে কাকি না বুলিয়া খুড়ি বুললে নিয়াম হারৌ অইতৌ, কিয়া বুললে আমার এরে মিংকো তা মাঙ যারগা, আমি অকরিক মাতানি এহান। খুড়ি বুলিয়া মাতিস মোরে," মাতলা। আর উদিনত্ত এরে কর্মা সৌ এগো। তা শিলচররগো না গুয়াহাটিরগো মি ঠিক মাতানি পাহুরে পড়লুগা তা। তা মোর লগে খানি মানে গুজরেসে, নিয়াম না গুজরেসে। তো তা উদিনত্ত মোরে খুড়ি বুলিয়া ডাহের। এপেইত আইয়া এরে পল্লা আইয়া মাতেসে, "খুড়ি, কিমে কিসাদে?" তো এহানেই পরিবর্তনহান, এসাদেই পরিবর্তন আমি করতাঙাইতা। হাবিয়ে তিলইক, মোর পল্লাকার এলাহান ঔহান। আহো, আহো, তিলইক হাবি, ইমার ঠারে য়ারি দিক, য়ারি হুনিক, ঠারহান পাল করিক, নাল করিক, এহানেই পল্লাকার কথাহান। তো মোর এপেই যেতা আমার মানু আইতারা, তারে মি মাতুরি ইচে বুলো, খুড়ি বুলো, পিয়েই বুলো, মই বুলো, হৌদিন বাংলাদেশত্ত সৌ আগো আহাসিল শিপন বুলিয়া। তারতাও ইউটিউব আহান আসে, মণিপুরী কালচার বুলিয়া ইউটিউব আহান আসে। মি ঔহানরে সাবস্ক্রাইব করে থসু আগেত্তই। শিপন, তি যদি হুনতেই কোনোদিন, তি হারপেইতেই, মি তোরে সাবস্ক্রাইব করে থসু। তো মি এর মাঝে আমার ইউটিউব চ্যানেল যত আছে, আমার মানুর চ্যানেল, মোর লগে অন্য মানু কাম করতারা, তানুরেতে করুরি সাবস্ক্রাইব। আমার মানুর চ্যানেল পেইলে কিন্তু মি হাবি সাবস্ক্রাইব করুরি। আর যেতা ভিডিও আহের, উতা মি চা দেউরি। কিয়া বুললে, এরে আমি যে ভিডিও করিয়ার, এতা চানা লাগের। মানুয়ে, আমার মানু যেগোও বালা, ভিডিও যেতা করিয়ার, এতা চা দেনা লাগের। চেইলে, মানে, ও চ্যানেল উহান, মানে, কায়া যিতইগাতা, আগুয়া যিতইগাতা। না চাইলে তে উহান, মানুয়ে না চাইলে তে কানা নার। তো করিয়া কানা নার, উহানকা উহান চা দেনা লাগের। হাইহান, যে হবাইলে হে চেইতাং নাই, অনেকে মাত্তারা। হাইহান উহানও হাই কথাহান, হবাইলে হে আমি চেইতাং নাই। কিন্তু উহানও হাইহান, উহানকা হবা করে হংকরানির হতনাও করানি, হাবিরে মি হেইচা জানিতু। আমার যেতা ভিডিও, ইউটিউবে যেতা কাম করিয়ার, এতা হবা করে হংকরানির হতনা করি, হাবিয়ে হবা করে হংকরিক। হাবিত্ত মি দেহুরি দা কিতা, আমার ভিডিওহান সাদে নিক করিয়া থাইলে চানা নাহের, কোনো মানুয়ে চানা নুমনিতাই। তে আমারতা যেতা ভিডিও দিতারা উতা নিক করিয়া থার সাদে সাদে, নিক করিয়া থার উপিতে চানা নু আহের। কিন্তু ভিডিওহান, ক্যামেরাও একদম স্টিল দরানি, একদম আতহান না নিক করানি সাদে করিয়া দরানি। আর সাদে বুলেইলেও মানে তাপ্প তাপ্প বুলানি। উতাইলে ভিডিওহান না নিক করতই। নাইলে তে খাংদাক্ক বুলেইলে এসা করলে নিক করতই। নিক করলে তে চানা নু আহের। মুরগ বুলার ও ভিডিওতা চেইতে। তো উহানেতে মি এহান হাবিরে মি মাত্তৌ মোর, মি যেহানি জানেসু হানি তোমারে মাত্তৌ যে ভিডিওতা আমার মানুয়ে যেতা ভিডিও হংকররাই উতা যেন না নিক করক। ক্যামেরাগো নিক করলে ভিডিওগো নিক করতই। ক্যামেরাগো একদম এমনভাবে দরানি, না নিক করানি। উহানকা স্টিক ইউজ করতারাতা মানুয়ে, স্টিক লইতারাতা, স্টিকগো লইলে না নিক করতই আর কি। উহানকা স্টিক আগলো করলে হবা, নাইলে আতহানলো দরলেও ইয়াম্পা যতন করিয়া, মনহান দিয়া করলে না নিক করের। এহান অইলতে পয়লাকার কথাহান, আরাক কথাহান, ইয়াম হারপাসিয়েই, তবেও আরাক আহান মি মাত্তৌ, যেবাকা আমি ইউটিউবে ভিডিও দিয়ার, উবাকা পাথারি করিয়া দরানি, এসাদে এঙ্গেলে দরানি ভিডিওহান। উবা করিয়া নাগই। আর যেবাকা লাইভ করিয়ার, এরে মি উবা করি, এহান উল্টাই, এসাদে উবা করিয়া থনা লাগতই। তো উহানও হারপানি। আর ভিডিওতা, মানে, ইয়াম্পা দিগল অইলেও চানা নিয়াম নু আহার নাই। তো উহানকা যে যেমন 8 minute, 9 minute, 10 minute, 8ত্ত কম না, মোরতাও কম অর কোনো সময়, প্রকাং অপরগা 7 মিনিট অর, মিনিটর ভিডিও আছে। কিন্তু 8ত্ত কম নাইলে হবা, উতারে লং ভিডিও বুলিয়া মাত্তারা। 8ত্ত কম না, উতাইলে, কিতাই তিতা ওয়াচ টাইম উহান নিয়াম অইতই। 8ত্ত কম অইলে ওয়াচ টাইম উহান কমতই। আনতে, ওয়াচ টাইম মানে এরে চেয়া আসি যে সময়হান। এরে আমি যে চেয়া আসি, চেয়া থাইয়ার যে ও সময়হান। নিয়াম্পা মানুয়ে চেইলে ওয়াচ টাইম উহান নিয়াম অরতা। আর ওয়াচ টাইম উহান লাগের। আমার যে কোনো চ্যানেল আহান গ্রো করতে ওয়াচ টাইম উহান লাগের। তো উহানকা, ভিডিওহান, মানে খুব নিয়াম হুকাং অইলেও ওয়াচ টাইম উহান কম পড়েরগা। উহানকাতে ভিডিওর মানে দিগল উহান, লেংথহান যেহান মাত্তারা, উহানরে চা 8, 10, 12, এসাদে করানি। ইয়াম্পা দিগল অইলেও চানাহান আটল লাগে পড়েরগা। তো উহানও না, কিন্তু এসাদে 10, 12, 15, এসাদে করিয়া থনি। আর ব্লগ ভিডিও যেতা, উতা কিন্তু মানুয়ে চেইতারা কিয়া বুললে, উতাতে বিভিন্ন ধরনর থার নাই, হুদ্দা কথা গুজুরিয়া থাইলে মানে চানা নু মনেইতারা। তো যাই হোক, যেতা হোক, তো এসাদে করে আমি যেহানি হারপাসু হানি মি আমার মানুরে মাতুরিতা। ওসাদে করে হাবি তিলইক, তিলই আমার কামহানও অক, আর আমার ঠারে গুজুরিক, উহানতে মি পয়লাই মাত্তু, আমার ঠারে গুজুরিয়া আগুইক, এহান মি মাত্তু, কিয়া বুললে, আমার বেইবুনি যেতা, বেরু বেইবুনি যেতা আসি, তুমি দেহরাই, আমার বেরু বেইবুনি যেতা আসি, উতা তানুর ঠারে গুজুরিয়া তানু নিয়াম্পা কাম করতারা। উহান কিতাইয়া, উহান আগরে আগই তানু পাং করতারা আর উহান পারতারা তা। তানু একদম উবুরিয়া লাগতারা। উবুরিয়া আগরে আগই পাং করতারা। এরে যেমন আমার মানু আমার পেট নিয়াম নেই, মোরে পেট নিয়াম নেই আসি নাই। আমার মানু থাইলেও যেমন কমেন্ট আহান নাও করতারা। কিন্তু আসলে নাও করতারা বুলি আমি কোনো ইয়ে করিয়া মাতুরিহান নাগই। ওহান আসলে আমি না জানিয়ারতা মানে, কিসাদে করলে হবা ইতই, ওহান না জানিয়ারতা। কিন্তু তানুরে মি দেহেসু, একদম আগরে আগো ইয়াম্পা পাং করতারা, ইয়াম্পা পাং করিয়া তানু আগরকা আগই পাং করিয়া, হাব্বিরে হাব্বি পাং করানির ফল সালেদে, মানে, ওহান অনার কারণে কিতারতা, তানু আগুইয়া যিতারাগা নিয়াম্পা। আর তানুর ঠারহান হাব্বিয়ে হুনতারা, আস্তা বিশ্বে হুনতারা। মি কারে মাতুরি তুমি হারপারাই, মি নৌ মাতিং এপেইত। তানু কতি নিজর ঠারহানরে কিসাদে পাল করতারাতা, কিয়া তানু নিজর ঠারহান না বেলতারা। আমি বারো কিতা করিয়ারতা, আমি আমার ঠারহান বেলিয়া, ও মানু এহান না পিতাই, ওহান অইতই, এহান অইতই, মানুর কাজে খাল করতে আমার নিজর ঠারহান বেলা বেললাং। এহান নানি। ওহানর কা মিতে এপেইত আমার ঠারহান ধরেসুতা। লাইভে মি অন্য ঠার গুজুরুরি, কিয়া বুল্লে নিয়াম্পা মানু আইতারা হানতে। কিন্তু আজি মি দেহুরিতা আজি আমার মানুয়ে নিয়াম আহাসি, এপেইত কমেন্ট করেসিতা আমার মানুয়ে। তো মাতে নুয়ারতৌ অন্য মানু আহাসি না কিতা, মোরে আগেও কমেন্ট নৌ করেসি অন্য মানুয়ে। ওহানেতে মি আমার ঠারে আজি নিয়াম মাতলু, নিয়াম মাতুরিতা ওহানকা। তো যেতা অক, মি আরতা নিয়াম নৌ থাইতৌ, 12টা পেয়া থাইং, 12টা পেয়া আজি মি দিলে আহাসু বারো, 12টা পেয়া থাইং, থাইয়া মি লমকরতৌ। আরতা কুঙ্গ কুঙ্গ আসো, কমেন্ট আহান করো। তলে চ্যাট বুলিয়া জাগাহান আসে, ওহান দেখ তোমার, তুমি যেপেইত্ত চারাই। ওপেই চ্যাট ওহানাত সাদে ট্যাগ লাগিলেই নুকুলতইগো। ওপেই গিয়া, ওপেই সে হাই বুলিয়া আহান আসে। হাই, ওপেই টিপেলে হাই ওহান সেন্ড পড়তইগা। ওসাদে করিয়াই মানে ইয়ে করানি য়াকরের, কমেন্ট করানি য়াকরের। এসাদে করিয়াই হিকানি, মিও হিকেসুতা সাদে। মি লাইভ করানি কুরাং জানেসিলুতা না। এবাকা লাইভ করুরি, এতা করুরি, জানিও জানুরি করুরি, এলাহান দৌরি, হাবিরে তোমারে হুনুয়াউরি। সো, মি ইয়াম সময় না থাইতৌ। কে আছেন বন্ধুরা? আমি দেখছি, কেউ কেউ দেখছেন, কিন্তু কেউ কথা বলছেন না। কথা বললে খুশি হতাম। হ্যালো। হ্যালো। কে আছেন বন্ধুরা? Hello, hello. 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 সাগর বুলিয়া তা হিন পেয়া গেছেগা, এতা পারা লাইভ এহানাত আমি দ্বিয়োগি আসি, কিন্তু আরাকৌ অনা থকসিল, লাগেসিল, এসাদে মাতিয়া গেছেগা। সাগরগো আমার কৈলাসহরর শৌগো, প্রণবদার শৌগো। মিও আজি তারে পইলা দেহেসুতা। হবা লাগিল, মিতে কৈলাসহরগো হুনিয়া খাংলাগো পড়লুগা, ও, কুংগো থাং, তুমি মাতুরি মিও কৈলাসহরগো, তা জবর, মানে মনহান দিয়া তা চাসে, সময়হান নাও আহের ইচে, আচ্ছা। সময়হান আনানি লাগের, high, high, high. High, তার মানে আমি নিজে ঠেঙুইয়া কাম করানি ইমান মাতেরতা। আমি নিজে ঠেঙুইয়া কাম করিক, নাইলে তে কামহান কিসাদে অইতইতা। মি মাতলুতা, আপ্পানোর সময় আইতই, আমারতাও হবা অইতই, সা মাতুরিতা। উপেইত মাতেরতা, সময়হান নাও আহের ইচে, সময়হান আহানি লাগে, আনানি লাগে, হাইহান। আমি পানাইয়া, আমি কামুতা করলে, সময়হান আইতই, আমার কামহান পালইতই, উহান মাতেরতা। তা দুঃখ করিয়া মাতেছে, এতা পারা লাইভ এহানাত আমি দ্বিয়োগি আসি, কিন্তু আরাকৌ অনা থকসিল। এহান পইলা আইয়াই মানে মি খুলেছু, পইলা আইয়াই তা কমেন্টহান করলো হা। তা মাতের, তা মাতের, ইচে মি মোর নিজর উতারে মাতিয়া ঠুকরলো। না, না, না ঠুকরিস বুলিয়া মাতুরিতা। High, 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 high. তো, উসাদে করে হবা করে কথা উতা গুজুরিয়া গেলগা। মি আঙকরলু তি কুরাংকারগো, তে কৈলাসহর ইসবপুররগো বুলিয়া মাতলু। High, high, হানতে জবর হবা লাগেছে শৌগরে দেহিয়া, আজি আহাসে তা, আহিয়া কথা কিতা গুজুরিয়া গেলগা। এবাকাও মানু দুগো তিনগো দেহুরি, তো, তানু কিতা হানতে না মাত্তারা, চানাতে চেইতারা। তো, যেতা হোক, মি 12টা পেয়া থাইতু, 12টা বাজলে মি লমকরতৌ বুলিয়া খালকরেছু। তে নিয়াম দিলে হিনর। So, let me conclude here. আজকে আমি এখানে শেষ করছি। এপেই মাঝে মি লমকরিং আজি। হাবিহান হবায়া থায়ো। Take care. আবার দেখা হবে অন্য একটি লাইভে। সবাই ভালো থাকবেন। আমি আবার আসবো। কাল সানডে, কাল আমি আসবো না। কালি মি লাইভে নাহিতৌ, কিয়া বুললে ঠিক নেই, দিলে যদি অর, মোরতা মিটিং আহান থার কালি সানডে। যদি পিছেদে থানা পারুরি তাহলে থাইতৌ, ঘন্টা আহান অইলেও থাইতৌ, থাইয়া করিয়া যিতৌ, করতৌ। চেইক কিহান অর, এমনে মিটিংহান যদি দেরি অর, তাহলে দেহি নইতই, চেইক কিহান অর কালি, পারলে মি কালিও করতৌ। তে আজি মি এপেতেই লমকরুরি, হাবিহান হবায়া থাই। নমস্কার। মানু আসি, অইলেও উপায় নেই। মি কালি বারো আহিতৌ, আহিয়া তোমার লগে কথা গুজুরতৌ। আজি ইয়াম দিল পড়তইগা, হানতে আজি এপেতে থইলু।